بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. وبعد. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ދުވަސްވަރު އަޅުގަނޑުމެން ކުރިމަތިލަމުން މި އަންނަނީ ޙައްޖު މަހުގެ ފުރަތަމަ ދިހަޔާ. ޙައްޖު މަހުގެ ދުވަސްތައް އަޅުގަނޑުމެންނާ ކުރިމަތިވަމުން ދާއިރުގަ، އަޅުގަނޑުމެންގެ ހަނދާނަށް އަންނަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް ދެއްވާފައިވާ ނަޞޭޙަތްޕުޅު. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފައިވާ ކަންތައްތައް. މި ކަންކަމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ނަޒަރު ހިންގާލާއިރުގަ، އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ބަޔާންވެފައިވާ ބައެއް ކަންތައްތައް. އޭގެ ތެރެއިން އެއްކަމަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަތަރު ކަމެއް ދޫ ނުކުރައްވާ ކުރައްވަމުން ގެންދަވާ ކަމުގަ ރިވާވެފައިވޭ. އޭގެ ތެރޭގަ އިމާމް އަޙްމަދާ އިމާމް ނަސާއީ ރިވާކުރައްވާފައިވާ ބަސްފުޅެއްގަ ވަނީ، أربع لم يدعهن رسول الله صلى الله عليه وسلم، صيام يوم عاشوراء والعشر وثلاثة أيام من كل شهر والركعتين قبل الغداة. މި ބަސްފުޅުގެ މާނަޔަކީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަތަރު ކަމެއް ދޫ ނުކުރައްވާ ކުރައްވަމުން ގެންދެވިއޭ. އެއީ، ޢާޝޫރާ ދުވަހުގަ ރޯދަފުޅަށް ހުންނެވުމާ، އަދި އަލްޢަޝްރު، އަލްޢަޝްރަކީ އެއީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގަ ވެސް ރޯދަ ހިފުން ހުއްދަ ދުވަސްތަކުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަފުޅަށް ހުންނެވިއޭ. އަދި ހަމަ އެއާ އެކުގަ وثلاثة أيام في كل شهر، ކޮންމެ ހަނދުމަހެއްގެ ތިން ދުވަހުގަ ރޯދަ ހިއްޕެވިއޭ. އެއީ ތިން ދުވަހަކީ އެއީ އަޅުގަނޑުމެން މި ކިޔާ މެދުފޮއި ރޯދަ. އެއީ 13، 14، 15 މި ތިން ދުވަހުގެ ރޯދަ. އަދި ހަމަ އެއާ އެކުގަ މެންދުރު ނަމާދުގެ ކުރިން ދެ ރަކާތް ކުރައްވައި. މިގޮތަށް މި ބަސްފުޅު އައިސްފަވުމާ އެކުގަ އަޅުގަނޑުމެން މި ބަސްފުޅުގަ ހިފުމަކީ ކޮންމެހެން ބޭނުންތެރިކަމެއް. އަދި އޭގެ އިތުރަށް އެހެން ރިވާޔަތެއްގަ އައިސްފަވޭ، އިމާމް މުސްލިމް، އިމާމް އަބޫ ދާވޫދް، އިމާމް ނަސާއީ، އިބްނު މާޖާ މި ހުރިހާ ބޭކަލުން ރިވާކުރައްވާފައިވާ ބަސްފުޅެއްގަ މި އަންނަނީ، قال رسول الله صلى الله عليه وسلم، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، صوم يوم عرفة، ޢަރަފާތް ދުވަހުގަ ރޯދަ ހިފުމަކީ އެއީ، يكفر سنتين، ދެ އަހަރުގެ ކައްފާރާގެ ގޮތުގަވޭ، ماضية ومستقبلة، އިސްވެދިޔަ އަހަރާ އަދި ކުރިއަށް އޮތް އަހަރުގެ ކައްފާރާގެ ގޮތުގަ ވޭ. وصوم يوم عاشوراء، އަދި ޢާޝޫރާ ދުވަހުގަ ރޯދަ ހިފުމަކީ އެއީ، يكفر سنة ماضية، އިސްވެދިޔަ އަހަރެއްގެ ކައްފާރާގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވައި. އެހެންވީމާ، މި ކަމަކީ މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ދަމަހައްޓަން ޖެހޭނެ ކަމެއް. މާތް ދުވަސްތަކެއް، މި ދުވަސްތައް މާތްކުރެއްވުމުގެ ގޮތުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ އިރުޝާދުފުޅުތަކުގެ ތެރޭގަ މިކަންތައް އައިސްފަ މިވަނީ. އަދި ޙައްޖު ދުވަސް، ޢަރަފާތް ދުވަސް، އެ ދުވަހުގަ ޙައްޖުވެރިން ނޫން މީހުން ރޯދަ ހިފުމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާފަވޭ. އަދި ޙައްޖުވެރިން ޙައްޖުގެ އަޅުކަން އަދާކުރަމުން ދާއިރު އެ ދުވަހަކީ އެމީހުން ކެއުމާ ބުއިމުގަ ހޭދަކުރާ ދުވަސްތަކެއްގެ ގޮތުގަ ލައްވާފަވާކަން ވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެން އެބަހުރި. އޭގެ ތެރެއިން އެއް ބަސްފުޅެއްގަ ވަނީ، يوم عرفة، ޢަރަފާތް ދުވަހަކީ އެއީ، ويوم عرفة ويوم النحر، އަދި ނަޙްރުގެ ދުވަހަށް، ޢަރަފާތް ދުވަހާ ނަޙްރުގެ ދުވަހަށް. ނަޙްރުގެ ދުވަހޭ މި ބުނެވެނީ އެއީ ކަތިލާ ދުވަސް، ޢީދު ދުވަސް، ބޮޑު ޢީދު ދުވަސް. وأيام التشريق، އަދި އައްޔާމު ތަޝްރީޤް އެއީ ޙައްޖު މަހުގެ 11، 12، 13 މި ތިން ދުވަހަށް. عندنا عيد عندنا، عيدنا. އެއީ ތިމަންމެންނަށް އޮތް ޢީދު ދުވަސްތަކެކޭ. މުސްލިމުންނަށް އޮތް ޢީދު ދުވަސްތަކެކޭ، أهل الإسلام، އިސްލާމުންނަށް. وهي أيام أكل وشرب. އެއީ ތިމަންމެން ކައިބޮއެ އުޅޭ ދުވަހެއް. ކައިބޮއެ ހިތް އުފާކޮށްލަން ކައިބޮއެ އުޅޭ ދުވަހެއް. އެހެންވީމަ، އެ ޙައްޖުވެރިންނަށް އެ ދުވަސްތައް އެއީ ކެއުމާ ބުއިމުގެ ދުވަސްތަކެއްގެ ގޮތުގަ ލައްވާފަ ވަނީ، އަދި އަޅުކަމުގެ ދުވަސްތަކެއްގެ ގޮތުގަ ލައްވާފަ ވަނީ. ޙައްޖު ނޫން މީހުންނަށް އެ ދުވަހަކީ އެއީ، ޙައްޖު ދުވަހަކީ، ޢަރަފާތުގަ ޙައްޖުވެރިން ހޭދަކުރާ ދުވަހަކީ އެއީ، ރޯދަ ހިފުން ސުންނަތް ދުވަހެއްގެ ގޮތުގަ އައިސްފަ ވަނީ. އަދި މި މައްސަރުގެ ފުރަތަމަ 10 ދުވަސް އެއީ މާތްކުރެއްވިފައިވާ 10 ދުވަހެއް ކަމުގަ އަންގަވާފަވާތީވެ، އެ 10 ދުވަހުގަ ހެޔޮކަންތައްތައް ގިނަކުރުމަކީ އެއީ އެންމެ އެދެވިގެންވާ ގޮތް. އަޅުގަނޑުމެންނަށް ވަރަށް ފަހުން މީހަކު ކުރި ސުވާލެއް، ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަސް މި ދިމާވަނީ ހުކުރު ދުވަހަކާއި، އެހެންވެއްޖާ ހުކުރު ދުވަހު ރޯދަ ހިފިދާނެ ހެއްޔޭ؟ ހުކުރު ދުވަސް އެކަނި ރޯދަ ހިފުން އެއީ މަކްރޫހަ ކަމެއް. އެހެންނަމަވެސް ޙައްޖު މަހުގެ ދުވަސްތަކުގަ ރޯދަ ހިފަން ބޭނުންވާ މީހާ ނުވަތަ އެއީ ޙައްޖު ދުވަހާ ދިމާވެގެން ކަމަށް ވާނަމަވެސް، އެ ދުވަހުގަ ރޯދަ ހިފުމަކީ އެއީ މަކްރޫހަ ކަމެއް ނޫން، އެއީ ސުންނަތުގެ ތެރޭގަ ހިމެނިގެން ދާނެ ކަންކަން. އެހެންވީމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި އިރުޝާދުފުޅުތަކާއެކުގަ އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވަމުން އައިސްފަ މިވާ މާތް ބަރަކާތްތެރި ދުވަސްތައް ހޭދަކުރެވޭތޯ ހެޔޮ ކަންތައްތައް ގިނަކުރަމާތޯ. އިރާދަކުރެއްވިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މާތް ދުވަސްތަކުގެ ބަރަކާތް އަޅުގަނޑުމެންނަށް ދެއްވާށި. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.